พี่น้อง หว่างวันที่ 2 เมษายนนั้น มหาวิทยาลัยขอนแก่นได้มอบรางวัลเชิดชูเกียรติให้กับศิลปินภาคอีสานบ้านเฮาหลายรางวัลด้วยกัน พี่น้องเอ๋ย บ่ว่าสิเป็นรางวัลศิลปินมรดกอีสาน รางวัลผู้มีผลงานดีเด่นด้านวัฒนธรรมสัมพันธ์ พี่น้องเอ๋ย ด้านมรดกอีสานนี่ก็หลายรางวัลดี บ่ว่าจะเป็นอมรศิลปินมรดกอีสาน แล้วก็สาขาทัศนศิลป์ สาขาวรรณศิลป์ สาขาศิลปะการแสดง มื้อนี้ผู้ข้าสิเว้าสาขาศิลปะการแสดง มีทั้งเบิด 14 ท่าน พี่น้องเอ๋ย ผู้ที่หนึ่ง หมอแคน เคน สมจินดา ผู้ที่สอง หมอแคน ปีชา ศรีทบาล ผู้ที่สาม นักร้อง สันทนา สุปัญโญ พะนะว่า ผู้ที่สี่ อีแม่ปริศนา วงศ์สิริ หรือว่าปริศนา พิทักษ์ ผลงานเพลงสาวนาหารักนั่นแหม พี่น้องเอ๋ย ผู้ที่ห้า ดาราดัง พิธีกรดัง เป็นคนอีสานเด้ ซุมเจ้าฮู้จักบ่ ดู สัญญา พี่ดู สัญญานั่นแหม สัญญา คุณากร พี่น้องเอ๋ย ผู้ที่หกนี่เป็นผู้กำกับ พี่น้อง มรกต แก้วธานี ผู้ที่เจ็ด ศิลปิน แล้วก็เป็นบรมครูนักแต่ง แต่งเพลงอีสานบ้านเฮา คุณพ่อนายกเฉลิมพล มาลาคำ พี่หำคนเดิม เฉลิมพล มาลาคำ พี่หำคนเดิม ผู้ที่แปดนี่ก็ โอ้ย ดังตั้งแต่ข้อยอายุน้อยๆ อยู่ เป็นผู้บ่าวส่ำน้อยอยู่ อีแม่ลาวก็ดังดัง คุณแม่พิมพา พรสิริ หรือแม่นิตยา สุภาพ พี่น้องเอ๋ย เจ้าของผลงานเพลง เมียซาอุนั่นแหม น้ำตาเมียซาอุ แล้วก็ผู้ที่เก้า อีแม่ดาว พาโน เป็นหมอลำผีฟ้าผีโสร่งที่อยู่ในศีลในธรรม สุดยอดเด้อ อีแม่ดาว พาโนนี่ก็ได้ พี่น้องเอ๋ย ผู้ที่ 10 อีแม่สนั่น ล่มบน หรือว่าคุณแม่สนั่น พงษ์อินทวงศ์ พี่น้องเอ๋ย เป็นหมอลำกลอนสังวาสพุทธไทยสงฆ์ ลำม่วนม่วน แล้วก็คติเตือนใจก็หลาย ลูกหาวาสิทธิ์ลาวดังๆ นี่ก็ สาวหมาน กาญจนา นิรันดร์ ล่มบน พี่น้องเอ๋ย แล้วก็ผู้ที่ 11 คุณพ่อหมอลำอ้ม เสนอกลาง หมอลำอ้ม หอมหวน ท่านที่ 12 คุณพ่อหมอลำทรงศิลป์ ซองวงหลา หรือว่าหมอลำทรงศิลป์ ดอนไก่เถื่อน พี่น้องเอ๋ย ผู้ที่ 13 นี่ก็ศิลปินชื่อเสียงโด่งดัง ลูกหาวาสิทธิ์หลาย คุณพ่อสังวาลย์น้อย ดาวเหนือ หรือว่าหมอลำสังวาลย์ วิเศษศรี โอ้ ศิลปิน ลูกศิษย์ลาวหลายเด้อ บ่ว่าสิเป็นวรศักดิ์น้อย ดาวเหนือ โศกไชยน้อย ดาวเหนือ อภินันท์น้อย ดาวเหนือ บ่หลายผู้หลายคน พี่น้องเอ๋ย แล้วก็ท่านสุดท้าย คุณแม่มุกดา เคนตี หรือว่าหมอลำมุกดา เมืองนคร เป็นหมอลำเรื่องต่อกลอน ภริยาของคุณพ่อปอสลาดน้อย ส่งเสริม นี่ 14 ท่าน ด้านศิลปะการแสดง พี่น้องเอ๋ย แล้วก็ผู้มีผลงานดีเด่นด้านวัฒนธรรมสัมพันธ์แปดท่านนำกัน พี่น้องเอ๋ย ก็มีคุณแม่หมอลำบุญเพ็ง ปากไฟ หรือว่าคุณแม่เพ็ง ใจวัน หมอลำกลอน คุณแม่หมอลำคำหมื่น ปราสาททอง หมอลำกลอน หรือว่าคุณแม่อุสามณี ปึกไทยสงฆ์ คุณแม่หมอลำสุวรรณ โชคชัย หรือว่าคุณแม่สุวรรณ บัวนาค พี่น้องเอ๋ย สุวรรณนี่ก็สอง หลายๆ สุวรรณเด้ ก็มีสุวรรณปากคม สุวรรณบัวนาค นี่ อีแม่สุวรรณบัวนาคไปรับรางวัล พี่น้อง อีแม่สุวรรณปากคมมันเคยได้แล้ว แล้วก็คุณพ่อหมอลำสุพร ศรีสุดาพร หมอลำกลอน และก็หัวหน้าบอย ศิริชัยเรานะครับ คุณผู้กัน ปุริสาย ด้านหมอลำเรื่องต่อกลอน แล้วก็คุณพ่อครูสุข สาลีโท ผู้ออกแบบประติมากรรมร่วมสมัย แล้วก็คุณพ่ออำนวยศักดิ์ ศรีสุข ประติมากรรม นายเพิง วัฒสาร จิตรกรรม นี่เป็นผู้มีผลงานดีเด่น ด้านวัฒนธรรมสัมพันธ์ ยินดีนำทุกผู้สู่ท่านเด้อ ผู้ซ่อยอนุรักษ์ศิลปะวัฒนธรรมอีสานบ้านเฮาด้านต่างๆ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ